เอา 43 ก่อน แม่นว่าอยู่แล้ว เอาชุดบ่ครับ เลข 84 443 โอ้ มันหลายตัว เลขเนี่ยคือคักแท้ มันหลายตัว สี่ก็ได้ เอา เจ้าคือบ่มีสี่ เออ 743 นี่ ถืกเลยนี่ 027743 หนึ่งใบ เพิ่นเกิดวันที่ 20 เจ็ดสี่เนาะครับ อันนี้ก็ 43 อันนี้ก็ 43 07 ได้แล้ว นี่ป้า เอาจังซี่ ชุด ใบละ 100 คือกันครับ ไทยบ่มีเนาะ ที่ตอนนี้ถ้าไทยบ่มีฟิล์มนี่ โทรศัพท์ 34 ไทยหมื่นเดียวผมเอง เดี๋ยวมันคือกันบ่เลข บ่ครับ เบิ่งข้างหน้านำหลัง เอาเบิ่ง เปิดเบิ่ง เอาใบใดมันคือกัน อันนี้สวย คือตองสามอีพอนำก็ได้ 833 เนาะแม่เนาะ วันเกิด 20 นะครับ วันเกิด จักใบแล้ว จักบาท 400 หวยชุดนี่มันได้หลายกว่าติ แม่นครับ มันถืก มันถืกก็ได้ 12 ล้าน เอา อันนี้บ่ได้ นี่ได้ 6 ล้าน 6 ล้าน อย่างละอัน มันสามตัวหน้าบ่คือกันแม่น ต้องเป็นสองใบ มันต้องเป็นสองใบ ก็หมายความว่าจังใดก็ได้สองใบ ไปเที่ยวบ่ 400 แม่เอาอีกบ่ เอาแล้วเนี่ย ไปไหม มันเป็น 500 แต่หัวชุดก็บ่แบ่งเนาะ นั่นชุดคือว่า หยิบเอาโลดแม่เอ้ย อยู่นี่ ได้ลอตเตอรี่ เขาเจ้าได้รางวัลที่หนึ่งหลายแล้วเด้ ถืกหลายอยู่นี่ ว่าแต่มาขอปู่ ปู่นี่ ปู่นี่เพิ่นให้ ปู่ทางหลังเฮานี่ แม่ย่าบ่ขอได้ ได้แต่สองตัวเนาะ ได้แต่สองตัว แม่น รางวัลที่หนึ่งอยู่ หางเที่ยเขาเจ้าเห็นอยู่หน้าเอิกเพิ่นเนี่ย ลายซ้าย ทั้งเครื่องนั่นนะ นี่แหล้วเขาเจ้าไปยืนเหลียวเบิ่งขึ้นไป หาลางคนผู้เพิ่นมีดวงเพิ่นก็เห็นอยู่ ไอ้ใต้คางเพิ่นแน่ หน้าเอิกเพิ่นแน่จังซี้นะ จ้า นี่ล่ะค่ะ สวัสดีค่ะ จ้า เจ๊ตู่พารวยเด้อนะ ยาย ยายติดตามตลอด นั่นบ่แม่ อุ้ย ขอบคุณหลายๆ แม่ ขอบคุณหลายๆ ที่เราก็ถืกรางวัลที่หนึ่งมาติ บ่ โอ้ย บ่ คนถืกหลาย ข้อยเป็นผู้หา ผู้หาให้ชาวบ้านนี่ล่ะ ผู้ฟังผู้เบิ่ง แต่ว่าอยู่นี่ ก็เป็นยูทูบเบอร์ตัวนี้ เลขรถฮ้องอยู่นี่ 92 92 ฮ้อง เดี๋ยวนี้ฮ้องอยู่ทางหลังปู่นี่แหละ ซื้อแล้ว เพิ่นให้รางวัลที่หนึ่งตลอดเด้ 292 นี่ 929 ซื้อโลด กันเลย สอง อันนี้ 292 บ่ เพราะว่าเป็นหยังวะติ เพราะว่าเพิ่นให้รางวัลที่หนึ่งดูนี่ ฟังทางนี่เพิ่นก็ให้ บ้านนี่เพิ่นก็ให้ แล้วหาลางเทื่อเขาเจ้าไปนั่งขายอยู่กกโพธิ์ เขาเจ้าก็ได้รางวัลที่หนึ่ง แต่ส่วนใหญ่นี่เลขท้ายนี่ได้ตลอด เฮาเอาผู้ละใบได้ เออ ได้ เอาไปซื้อให้ก็ได้ เอาไปซื้อให้เลยเนี่ย 92 เอาโลด เอาแต่ใบ 92 29 บ่ อันนี้เอาขึ้นเพิ่นนี่ เฮาเอาสองใบ ไม่ อันนี้มันมีสองใบ อ๋อ เออ ค่ะ เอานั่นขึ้นเพิ่น เออ เฮาเอาผู้ละใบ อ๋อ อันนี้มันเพิ่นแบ่งอยู่แหม แบ่งสองคนเฮา งามนี่ล่ะแม่ นี่เป็นเท่าไหร่ เป็นสามใบ 99 ข้างหน้า สวยๆ นี่เจ๊ สองใบค่ะ อันนี้สอง นั่นเราคือ อันนี้ใบหนึ่ง พ่อแม่อีกใบหนึ่ง เป็นสองใบ ก็คือว่ามีใบเดียว เดียว เออ ได้คนละอัน เป็นสามใบ กับไป กับ 929 ขอเพิ่นโลด ขอเพิ่นแล้วก็ยืนจ้องเบิ่ง หาลางเทื่อเห็นอยู่หม่องใต้อันนั่นเพิ่นนะแม่ แล้วแม่สามกันเจ้า แม่น เห็นเป็นตัวเลขเลยเด้ มางวดแรกตอนเพิ่นเฮ็ดใหม่ๆ ตอนเพิ่นบวงสรวงใหม่ๆ น่ะ เจ๊ตู่ยืนเบิ่งนี่เห็นเลยดิสามตัว เอฟซีถืกบักหลาย แต่ว่านั่น ออกตลอดรายการ เฮาขอเพิ่น ได้ติดตามตลอด ขอบคุณค่ะแม่ ติดตามแนวได้บ่ โทรศัพท์ ได้บ่วางอัน เห็นอยู่ซุหม่องเด้ บ่ ได้ติดตามไปซุหม่อง ได้บ่อันวางของพระอาจารย์แตกสามตัว เอาบ่ว่าเลยบ่จักว่า 54 บ่ถึง 540 504 ตอนนั้น แตกสามตัว คนเบิ่ง 70,000 70,000 กว่า เกือบแสน ดึงลอตเตอรี่ไว้พร้อมเนาะ หาแล้ว ดึงลอตเตอรี่ไว้พร้อมฮอดบ่ ตอนนั้นเจ๊ตู่ดึงแล้วจักยากยังลืมเอาบาด ยากเว้านี่แหล้ว ย่างอ้อมไปอ้อมมา เดี๋ยวเทิงเขาเจ้าเอิ้นใส่ เอาอีกแล้ว รถประจำตำแหน่งนายทหารไปอีกแล้วพี่น้อง บัดนี้ได้ตั้งสามต้นบัดนี้ โอ้ย อยากได้ อยากไปใส่หม่องอันตากับยายจักต้นเด้เนาะ ต้นจันทะ จันทา จันใด ผู้เพิ่นมาจั่งซี้น่าสิได้ขึ้นไปกราบไปไหว้อาจารย์เนาะ เนาะ เสียดาย เพิ่นบ่อยู่ คันเพิ่นอยู่บ่ยากแล้ว ทีมนี้เพิ่นมาแต่ไสน้อ ลืมถาม ไปบ่ถามข่าว แม่มาแต่ทางใดก่อแม่ หลานมาแต่กรุงเทพฯ โอ้ ข่อยก็อยู่นี่ล่ะ สามารถ โอ้ อยู่อาสามารถ โอ้ อยู่ใกล้ อยากมาไหว้เพิ่นหลาน อยากมาหาเพิ่น บัดนี้เลยบ่พ้อ มื้อรุ่นพุ้นแล้ว มื้อรุ่น ผู้มาหาลาวดีแท้เด้ ดีมาหาลาวโลด แต่ว่าเจ๊ตู่มายามใดบ่เห็นลาว มีแต่ขึ้นมาขออยู่นี่ล่ะ มาพ้ออยู่ แต่ว่าคันมาบ่พ้อเพิ่นคือขึ้นไปไหว้นี่ล่ะ ซื่อๆ ตัวยายบ่เคยมาจักเทื่อ อยู่ใกล้ซื่อ ๆ บ่ บุญบ่ทันฮอด มันสิฮอดนี่ล่ะ ลูกเต้าเขามาก่อน นั่นล่ะ ขึ้นไปขอเพิ่นอยู่นี่ล่ะ งวดอัน 504 ก็ไปขอลาวอยู่นี่ล่ะ ขอเอาอยู่นี่เลย มื้อเลขออก บอกเพิ่นว่าผู้ใดว่า ก็ขอ หลวงพ่ออีหยัง หลวงปู่อีหยัง นั่นเด้ ชื่อเพิ่น พระอาจารย์ต้อมเขาเจ้าก็ติดไว้อยู่หั่นล่ะ นั่นเด้ เพิ่นก็อยู่หั่น มีต่างหากมันบ่ล่ะ จ้า ขอเพิ่นอยู่นี่ล่ะ มื้อนั้นขึ้นไปเพิ่นบ่อยู่ เพิ่นไปอันร้อยเอ็ด ย่างเว้ากับเอฟซีมา ก็เลยมาพาเอฟซีมาขออยู่นี่ ขอให้เลขออกอัน 504 แหน่เด้ออาจารย์เด้อ ออกมา 504 อีหลีแม่ โอ้ย เสียดาย ข้อยได้โตด บัดขอไปขอ 504 บัดเจ้าของซื้อไปซื้อ 405 ตายไปจนได้ ก็เลยได้แต่โตดแม่ ได้โตดเพิ่น บรรยากาศดีอยู่นี่ มีน้ำท่วมจักเทื่อบ่ล่ะ แต่กี้มันท่วมตั๊วแม่ แต่ว่าเดี๋ยวนี้เพิ่นเฮ็ดขึ้นสูงกว่าเก่าเลยบ่ท่วม แต่กี้มันต่ำ มันท่วมอยู่ เพิ่นพากันได้เลขมาพี่น้อง เพิ่นพากันมาห่มลอตเตอรี่ ซื้อเอาแหน่ซะแม่นหลายคักพุ้นน่ะ รางวัลที่หนึ่ง ฮะ ไปตั๋วเขาเจ้าหลาย อีหยังก่อ สวัสดีครับ บ่เป็นหยังดอก บ่ได้ยินดอก ข้อยเห็นอยู่ ข้อยก็ย่างหนีคือเก่าล่ะ มันเขาลงข่าวหมดละ หม่องใดหม่องใดเขาก็ลงข่าวหมดละ จังหวัดร้อยเอ็ด หม่องหั่น หว่างหั่นอยู่คุ้มใดก็เฮ้อ เออ อยู่บ้านอีหยังก็เฮ้อถืกนะ อยู่ร้อยเอ็ด แต่ว่าร้อยเอ็ดถืกดุดุ ถืกดุอยู่ร้อยเอ็ด อยู่ทางไป เออ อยู่ท่าสะแบงบ่ทันได้ยินข่าวจักเทื่อ บ่มี แม่น คนที่อยู่ท่าสะแบงบ่มี แต่คนมาแต่ทางอื่น มาหยิบเอาอยู่นี่ ทางอันนั้นเห็น มีแต่มาหยิบเอาอยู่นี่ แล้วไปถืกอยู่บ้านเจ้าของ แต่ว่ามาเอาอยู่ท่าสะแบง มาเอาอยู่นี่ล่ะ แต่ว่ารางวัลที่หนึ่งนี่ ของท่าสะแบงนี่มีบ้านนี่ล่ะ นี่บ้านฟากซี่นี่เนาะ บ้านเนี่ย บ้านนี่ถืก จ้า หว่างสี่ห้าเดือนแล้วมั้ง ประมาณสี่ห้าเดือน แต่ว่าบ้านท่าสะแบงนี่บ่ทันได้มีรางวัลที่หนึ่ง แต่ว่ามีแต่มาหยิบเอาอยู่นี่ แล้วก็ไปพุ้น บ้านหยัง นี่บ้านนี่ บ้าน ท่าไคร้ โอ้ บ้านท่าไคร้ นี่บ้านนี่ล่ะ ถืกรางวัลที่หนึ่ง หว่างสี่ห้าเดือนขึ้น ฟังลาวนี่ฟังไทย ฟังไผฟังมัน บรรยา